কালেবিনমন করি বুকিং কাউন্টার টিকেট সংগ্রহ করন্তু আজি দ্বিতীয় রাত্রে জমাই দেব আজি যাত্রা মহারথী কলিঙ্গ কলিঙ্গ গণনাট্য রাজে চ্যালেঞ্জ নাটক তমে কেমিতি অছ তমে কেমিতি অছ কাউন্টার খোলা আজি টিকেট চালিছি অভিনয় করিবা আজি অ্যাকশন হিরো सुरेश मुंडा शिवु हाय शिवु हाय ओला जी काउंटर चली जी टिकट रे प्रबल भिड़ रे आशा मारी आसो एवला समय हटिला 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 हट